ស្ដីអ្នកនាងឯងនាងយើងធ្វើការរីវីវខំមកបាលីចិនមួយដែលមានតម្លៃ45ដុល្លារអ្នកនាងចឹងកុំឲ្យខែពេលយូរតើចូលមើលអ្នកនាងចំពោះហេរ៉ូមាន 100 ហេរ៉ូអ្នកនាងអឹមឡំអាយវីចំពោះស្គីនមាន 150 ស្គីនអ្នកនាងតម្លៃ45ដុល្លារអ្នកនាងចឹងអ្នកនាងអាចមើលខ្លួនឯងបាន chắc bạn nên khi trong bạn là khăn môi nâng này là khi a cha châu phê pro nâng cha shop đưa cả kho tam lấy từ sạp son bạn bỏ muối bạn muốn chỉ cốt hoặc bỏ muối bạn ở con trang sẽ mặc ca quan tro bye bye.